ខ្ញុំប្រកាសអនុសូមក្រាបថ្វាយបង្គំចំពោះព្រះថេរានុថេរៈគ្រប់ព្រះអង្គសូមធ្វើការគោរពចំពោះសម្តេចអាដាមទ្រង់លោកជំទាវជាពិសេសបងប្អូនជនរួមជាតិជាទីស្នេហានិងជាបងប្អូនដែលជាកូនសិស្សរបស់ខ្ញុំដែលបានតែងតាំងកន្លងមករៀនសូត្រជាមួយខ្ញុំនៅក្នុងបណ្ដាញសង្គម Facebook និង YouTube ថ្ងៃនេះគឺខ្ញុំធ្វើទំព័រមេរៀនថ្មីដែលអាប់ដេតទៅលើមេរៀនចាស់ដោយបន្ថែមនៅលើកតាសង្គមវិជាបច្ចុប្បន្នភាពជាច្រើនដែលរំលេចដោយនៅក្នុងរឿងការសម្ដែងដែលចូលរួមដោយបងប្អូនយុវជនជាការពិតណាស់ខ្ញុំបានធ្វើមេរៀនរ៉ូស៊ីជាច្រើនហើយនៅក្នុងពេលនេះក៏ខ្ញុំចង់បង្ហាញនៅអត្ថបទមេរៀនរ៉ូស៊ី1ដើម្បីជាផ្នែកមួយជួយបងប្អូនទាំងអស់គ្នាដើម្បីដឹងទឹកដៅនៃការរ៉ូស៊ីបងប្អូនទាំងអស់គ្នាថាដើរទៅណាហើយធ្វើអ្វីឬក៏ជាការជ្រោមជ្រែងនៃការរ៉ូស៊ីបច្ចុប្បន្នភាពរបស់បងប្អូនទាំងអស់គ្នាដើម្បីបង្កើនប្រាក់ចំណេញនៅពេលដែលយើងចាប់ផ្ដើមចង់ខ្លាយខ្លួនទៅជាអ្នករ៉ូស៊ីមេត្រាទី1នៅក្នុងអត្ថបទមេរៀនរបស់ខ្ញុំចង់ឲ្យបងប្អូនជុលអ្វីគេហៅថាចំណេះដឹងពិតនៅក្នុងការរ៉ូស៊ីខ្ញុំសូមបើកវងកញ្ចក់នៅក្នុងជម្រាបបងប្អូនបន្តិចមានបងប្អូនច្រើនណាស់ដែលគាត់មានមន្ទិលសង្ស័យហើយនឹងមានភាពក្អេងក្អាងនៅក្នុងការដាក់ឆន្ទៈរបស់ខ្លួនឯងនៅក្នុងទិដៅរ៉ូស៊ីខ្ញុំនិយាយអំពីមន្ទិលសង្ស័យគឺមានបងប្អូនខ្លះគាត់គិតថាខ្ញុំរៀនមិនបានច្រើនបច្ចេកទេសរបស់ខ្ញុំមិនខ្ពស់ហើយខ្ញុំក៏មិនសូវពូកែនិយាយពូកែសម្ដែងពូកែបង្ហាញដូចគេទេអញ្ចឹងតើឲ្យខ្ញុំទៅរ៉ូស៊ីយ៉ាងម៉េចនេះហើយគឺជាមន្ទិលសង្ស័យទី1រឿងទី2គឺរឿងកែកាងបុគ្គលមួយចំនួននៅពេលដែលចាប់ដើមរ៉ូស៊ីឃើញទឹកដៅអតិថិជនហើយចំណេញលឿនពេកមិនលើសពីនោះក៏ចាប់ដើមដាក់ទឹកដៅចូលផលិតផលសេវាកម្មឬក៏ការបង្កើតនៅខាងក្នុងស្រុករបស់យើងតែម្ដងដើម្បីទៅបម្រើសេវាកម្មផលិតផលទាំងក្នុងទាំងក្រៅអញ្ចឹងគាត់ឃើញការផលិតការនាំចេញហើយនិងការលក់គឺគាត់ឃើញលឿនអញ្ចឹងក៏កើតទៅជាចរិតក្អេងក្អាងមួយមានន័យថាចំណេញលឿនបុគ្គលដែលគាត់សង្ស័យនឹងបុគ្គលដែលកេងកាងមិនទាន់មានចម្លើយមួយណាដែលថាគាត់ចាប់ផ្ដើមដើរទៅរកភាពបរាជ័យឬក៏ចំណេញទេប៉ុន្តែចម្លើយចុងក្រោយបំផុតគឺនៅពេលអស់ទុននៅពេលចាប់ផ្ដើមជាពាក់បំណុលបានចាប់ផ្ដើមគិតថាខ្លួនឯងនេះវង្វេងចំណេះអញ្ចឹងមកដល់បច្ចុប្បន្នភាពនេះមានបងប្អូនដែលជាអ្នករស់ស៊ីច្រើនដែលគាត់ចាប់ផ្ដើមទៅរៀនរ៉ូស៊ីឬក៏គាត់រអ្នកផ្ដាល់យោបល់ឬក៏អាចឲ្យយើងឲ្យពាក្យខ្លីមួយថាទីប្រឹក្សាអញ្ចឹងជំរឹះរបស់គាត់ដែលគាត់ទៅរៀនឬក៏រទីប្រឹក្សាគឺមានតែបណ្ដាញសង្គម Facebook ទេដែលគាត់អាចរកបានភាគច្រើនគឺគាត់ប្រើបញ្ហាតែម្ដងចំណោទនឹងតែម្ដងអញ្ចឹងពេលដែលគាត់បើកមើលទៅគឺឃើញគេផ្ដាល់យោបល់មេរៀនរ៉ូស៊ីបាទបើកក្លឹបសិក្សាសពបែបយ៉ាងគាត់ក៏ចាប់ដើមចំណាយលុយចូលហើយចូលរៀនយកមកប្រើអត់កើតនៅចំណេះដឹងទាំងអស់នោះពេលខ្លះទៅរៀនហើយចាញ់បោកអ្នកបង្រៀនហើយអស់លុយរាប់ម៉ឺនរាប់សែនដុល្លារទៀតតើហេតុអ្វីបានគាត់បានធ្លាក់ខ្លួនទៅក្នុងទុកជន់ទុកបែបនេះដោយសារកត្តាដែលមិនបានស្វែងយល់ពីចំណេះដឹងពិតនៅក្នុងការរកស៊ីខ្ញុំសូមបើកវងកញ្ចក់នៅចំណុចទី2ដែលចង់បញ្ជាក់ប្រាប់បងប្អូនទាំងអស់គ្នារឿងរកស៊ីវាហាក់បីដូចជារឿងរ៉ាវនៅក្នុងផ្ទះយើងអញ្ចឹងมันខុសពីដែលយើងយករឿងរបស់យើងយកទៅឲ្យគេបង្ហាញចំណុចខ្សោយរបស់យើងទៅឲ្យគេបើមិនជាយើងយកចំណុចទាំងអស់នេះយកទៅបង្ហាញគេมันខុសពីយើងកំពុងតែយកភ្លើងខាងក្នុងយកទៅភ្លើងខាងក្រៅយើងនឹងនាំទុក្ខរបស់ខ្លួនឯងឲ្យចូលមកវិញខាងទៀតមិនលើពីនោះនៅពេលដែលយើងទៅរៀនរស់ស៊ីបងប្អូនយកពិចារណាសិក្សាអំពីបច្ចុប្បន្នភាពនៃសង្គមវិទ្យារបស់បងប្អូនទាំងអស់គ្នានិងបច្ចុប្បន្នភាពនៃសង្គមវិទ្យារបស់អ្នកបង្ហាញតើត្រូវគ្នាដែរឬទេទេពកោសលសមត្ថភាពឆន្ទៈព្រមទាំងទឹកដៅទីផ្សារហិរញ្ញវត្ថុទឹកដៅផលិតផលខុសគ្នាទាំងអស់កាលនេះហើយគឺជាចំណោទនៃទូរលេខមួយគឺហាក់ឲ្យថាគណិតវិទ្យាដែលផ្ទៀងផ្ទាត់គ្នាពិបាកដោះស្រាយមែនទែនជាទូទៅនៅក្នុងមេរៀនរ៉ូស៊ីរបស់ខ្ញុំតែងតែរំលឹករឿងរ៉ាវជាច្រើនដែលតាក់ទងនឹងបច្ចុប្បន្នភាពហើយបានសង្កត់ធ្ងន់ថាដំណោះស្រាយនៃចម្លើយនៃការរ៉ូស៊ីរបស់បងប្អូនទាំងគ្នាដោយសារតែយើងវង្វេងហើយពិបាកនឹងការរៀបចំតែប៉ុណ្ណោះបើសិនជាយើងមិនវង្វេងហើយនឹងរៀបចំទេយើងក៏អាចដោះស្រាយបានដែរបងប្អូនទាំងអស់គ្នាជនរួមជាតិជាទីគោរពរាប់អាននៅក្នុងអត្តបទនៅក្នុងវីដេអូមួយនេះ
ขยมหนังทัวกาพริบเทียบจิจราดับใบจูนเจียกับเตะมวยดับใบบองปอนสั้นทานในการรอสีบองปอนดอกนี้จำนักตีมวยได้ขยมจังมังหายบองปอนดอกนี้คือเรื่องเนี่ยรอสีตรึ่งแต่เมียนบอมรามบอมรามเนี่ยรอสีตีมวยห้ามรอสีตามขณีดอยเหมือนเมียนกาสั้นทานอภิเศษตะกันเรื่องตีปีห้ามรอสีตามจุ่มเดียนโดยซาเซตะกันมันประกอบถ้าปลาจุ่มเดียนยังหลุดตีใบห้ามรอซีตามอารมณ์ได้ซาแต่เซตกัดมันเหม็นเปิงไปแต่เลืออารมณ์ระบายยังตีฉันจุ่มเรือได้บองโอนกู้แต่เรียนรอซีคือบองโอนตรือรอซีตามปฏิบัตินังพิบบัตแบนระบายเซตกัดมันจะกรรมนู่หายคือจะตามมุ้ยได้บองโอนจีเนียมิ้นในฐานเซตกัดแรงตกดาวดอนนะบองโอนตรือแต่รอซีแบนนู่เซตกัดแรงกระทบดมรายการผลิตภัณฑ์เสวกรรมแบบนะคือบองโอนตรือแต่รอซีแบนนู่เซตกัดดมบอนบองปอนในกะไรนะคือบองปอนเตยแต่โรซีดำบอนแบบนู้คือมีในทางบองปอนเหมือนดาวแต่โรซีตามแต่เกปรับเตนี่ให้คือเชียร์จมหนักตีมุ้ยได้ขยมจังไอ้บองปอนยุลอมปีตึกดาวเซตเกตแรงมาถมจมหนักตีปีได้ขยมจังเหมือนเจ้าคือบองปอนเตยแต่ตัวสกอตแฮมมาดูระบายเยอะเตยมีตุนตีพรำในขนมกัจกาสิงคมตีมุ้ยซอตีปีกางเงี้ยตีใบโรซีตีบุญวิริยุตุนตีพรำนโยบายจังโดยเฉพาะบุคคลแต่งพรำนี่คือจีบบุคคลได้ปราศรัยเพียบนั่งจำแนกดังตามฉลองในมวยในมวยบัตรสัญจรบองโอนจีเนี่ยศึกษาหายบองโอนจังโรซีคือบองโอนเต้าแต่เรียนอันปีจำแนกดังโรซีบัตรสัญจรบองโอนจีเวียเนี่ยวิริยุตุนคือบองโอนเหมือนปราศรัยจำแนกดังโรซีใต้บองโอนจะปราศรัยจำแนกดังวิริยุตุนโดยเฉพาะจำแนกดังในขนมกะโหลกกะเลียในมวยในมวยนี่คือจำนวนมันต่อในขนมอัตบัตเมรินกรอยนี่กรอนไตจีจนมาที่ปีจนมาที่ใบเด็ดบองปอนกู้แต่โยดังเนื้อโรซีคือสมาร์ทหนึ่งจนปฏิวัติเศรษฐกิจกรุซาระบกรุนไอเปี่ยถับปฏิวัติมีในถับบุกโกลได้สำหรับกูได้เลี้ยบองถึงอ๋อคือดำใบแต่กูได้มวยมันสไลด์แต่ชื้อให้ก็มันสไลด์แต่ฮอตให้ก็มันสไลด์เพย์คลายสับเรื่องเนื้อหรือก็มันคลายเปี่ยถับเลี้ยบองตีโดยเฉพาะบาสันจีบองปอนบานดักรุนไอในขนมชีวิตจินเนี่ยจมบังโรซีตาหายหรือก็หายตาจนปัจจุบันตาหายได้ขาดก้มหลูได้ขาดก้มเมียนจัดตนเสาอย่างซ้อป่านี่ให้คือชื่อจมหนักมันต่อจมหนักมันต่อที่ได้บองปอนกู้แต่โยธาเนี่ยโรซีเอาไว้ได้กวาดเตยกึศแมนเทนกู้กวาดหักใบโดยจินเนี่ยประโยชน์จังล้างไซเวียนบ่าวเหมือนไว้กี้ก็เกี่ยวไว้เชื่อเมียนในทางเนี่ยโรซีล้างตะเลือตีซาปฏิจกรรมบ่าวมันขาดหรือก็จำแนกบ่าวมันไวเซตกระติบซาก็เซตกระติบซาไวมาเยอะเหมือนกันโดยเฉพาะบองโอนเตอร์เรียนจำเรียนปีในขนมนี้อย่างจำบังคือวิชาศาสตร์ในโยบายอันไปตัดติดปฏิจกรรมสอบใบอย่างนั่งเรื่องที่ปีคือบองโอนเตอร์ดังเรียนอันปีละใบกั๊กเราบอกจนเบาประจิตชาได้เกี่ยวกับโป่งแต่เบาคนนี้เลยติบซาบาสันจีเยื่อมันจะอันปีจำเรียนเบาประได้เกี่ยวกับโป่งแต่ปราเทเมียนในท่าเป็นได้เกี่ยวเบาเยื่อก็เยื่อมันสกอลอันปีตัดสัญญาได้เกี่ยจังเบาอยู่ได้จังเยื่อหนังไอ้พลอดในขนมกาได้เกี่ยวเบาเยื่อจำนวนบรรทออที่คือบองโอนเตอร์ดังทางคาร์โรซีคือสังกัดแต่เลือดสัมปิดโดยเฉพาะในขนมคาร์โรซีบาสันจีเยื่อหนีเยื่ออันปีสัมปิดชีวิตเราบาเยื่อในการดำไล่ยื่นในจิตซอกการนี้ให้นางโรซี่ให้นางวินิจุตุนในโยบายจังเป็นได้ยื่นซอกยื่นมีนสัมผัสมวยในเป็นได้ยื่นฟื้นก้ายื่นมีนสัมผัสมวยในเป็นได้ยื่นโรซี่ยื่นมีนสัมผัสมวยโดยเฉพาะตาเป็นนี่บองปอนจีบกุลมวยน่ะจังบาสันจีบองปอนจีบกุลฟื้นก้าให้บองปอนจังเตอร์โรซี่จังบองปอนเตอร์ดังท่าตาอายุก้าวิวัฒนาการในการตัวเตอร์โรซี่ในขนมวัยในมวยในมวยข้อในระเบียบใหม่ยังเลือกลายงบปีวัยศึกษาคือปุ่มใดดอกบกัดกัดเอากัดดังแต่ศึกษาบ่าไอ้ฝึกการยกบัตรสอดบ้านคือจีเรื่องหล่อในปีเด็กกัดฝึกการคือกัดถือฝึกการซ้อมโดยพ้องดอกใบบ่มีนะคะตุกรอสีนี่คือจะเปียกขมายมวยในยังสูงกันในปีเด็กยังรอสียังมีลอยจันนั้นบ่ยังซ้อมลอยจันนั้นคละยังย่อเตวินิโยกตุนนั่นคือจีเรื่องไม่เหยื่อยังสูงเด็กก็ได้ก็มาตายในปีเด็กยังมีอัตภิบรอสีในขนมอายุนานปีดับผมไปแต่เราสามสับได้สร้างชีวิตตอนมีขู่ซะหายยื่นก็อัดตอนมีนเรจอมปุกได้จ่าจะเรียได้ฉันอัดติดพิบเราบอกยื่นบานกระปุกบ่าบานกระปุกชราปันใต้ดอยไล่อัดติดพิบกระปุกปันใต้พิบห้าดิพีเราบอกยื่นก็สั่นในนองได้ดอยซาแต่ยื่นเชลช้าบัดซาเราบอกยื่นเลยติดตัวยื่นฉับกึศคล้าย
ยืงสำหรับจัดเลื่อนดอยอัดเมียนสมาได้เอามาจงจังจำได้ถึงอ๋อนั้นสันในขนมเกฮาท้ายุแหวววกลายนี่ก็จะปัญหาจอดบางยืงได้ปัตย์แต่บาสันจียืงยืดทัดเพียบจัดต้มในคาร์โรซีในจับดามพี่อายุประมาณคือจับดามพี่อายุสามประมุ่ยแต่ดอสายสปรัมจังนี่แค่จีเพียบจัดต้มในสากัดฉลองปานในบ้านในชีวิตครัวสาชราอันหายเรื่องกระทารู้จิตในชีวิตในการดักนอนมันของนั้นคือจุกจวบปัตย์แต่ดอยไลค์บาสันจียืงในขนมอายุหนึ่งยืงจังแต่โรซีกำรัดตะบงฉันยืนเตาแต่กู้แต่พิจารณาถ้าเตาใบใบเปลือยประจำทั้งไงกาจำไหนประจำใครบ้านเลยมาไปน้าบาสันจียืนเตาโรซีโดยเฉพาะบาสันจียืนโรซีในปีนี้จำร้อยกู้แต่ไปพิจารณาเฉยๆครัวซาดอกบาสันมาค้างเธอกาดอกใบโรจำโนประจำใครมาค้างเทียบเตาโรซีดอกใบกู้ได้เติร์ดไก่หมกนี่หายคือจีจำร้อยมุ้ยได้ถ้วยบอมโอนเยียวก็บรรทัดบาสันจีครัวซาดอกบาสันก็อัดผมบาก็อัดผมก็จ้องหัวซีหัวซีถึงปีจังไรนี่คือประชมมุขหันอีกเพย์ใหญ่ปีบรู้วิจิกรรมรัตบงในการโรซีบาดยื่นยื่นเหมือนแมนโรซีจุกจวมเมาแต่เงินดำต้นสาวเลยจังไรนี่สมบองปนถึงออกนี้เวทเนยอัมปีกตาสัมปิดชีวิตระบักหลุนไอมาย่างเวงจิตไงนี่คือช่องจ้องรำเล็กอัมปีทับตาในปีแต่ยื่นจับดามโรซีตะบงตายื่นโรซีไอเกให้มุกระบอยเกคือกลายนี่ให้ได้บองปอนมวยจิ๋มด้วนกวาดมาได้กระทาเตาเปล่าก้าวไปเพียบแผ่นก้าวแบบหน้าแบบไม่ได้ดังทำมุกระบอนะซ้ำหนึ่งจึงฉันบองปอนคลักกวาดเรื่อตามมัดเพียบบกวาดเรื่อตามครัวซาดบกวาดบ่าเรื่อตามกาสลังครูนัยในมุกระบอโรซีบอกครูนัยนักเรียนมันตอบเทียบขย่มนังไปเพียบอัมปีตึกดาวในกาโรซีระบอกบองปอนท่าเต้ากาโรซีระบอกบองปอนในขนมดอกบอนตีสานั้นตากลัวแต่รอมุกระบอยทั้งไงนี่คือยมกรอนแต่เพื่ออัตบัติเมรินมุ้ยเวทเนยอัมปีปัจจุบันดับเพียบในการจับดามดำน้าดาวเทโรซีสมบองพลต่อคนนี้ความตัวหนึ่งจะสับสครับช่องยูทูบระบอกยมบ่าสมอกุล